মাতানির আগে। বিশু, মাতে বেলা। ওকে। হাই, আমার সমাজে, 1 মিনিট না লাগতই। আমার সমাজে আজিকার দিনে হাবিত্ত দুর্দশাহান বুলিয়া অসেতা কিহান, দলাদলি। হানতে আমার এপেইত, আমার দাপা গোষ্ঠীর ভিতরে দলাদলি অইয়া, দুহান দলাদল অইয়া আসিতা আর কি। হানতে গত যে আমার রথযাত্রার সময় খেচুড়ি পালিহান যেহান অইল, ঔহানাত এপেই আসিল আমার জেঠাবা উগো, কামিনী মোহন জেঠাবা। তাতে তার বেইবুনি যে দলগত আসি, ঔ দলগত যারগা, ঔ দলগত যারগা। হানতে প্রশ্ন উঠেইলা মানুয়ে যে, কিয়া তি এ দল, ঔ দল যারগাতা বুলে। ঔপেই তা মাতলো, না, মিতে গুয়াহাটিরগো নাই, মোরে তো না বিসারেইও। কিন্তু মি এবাকা তোমার গাঙহানর মাঝে, আমার গাঙহানর মাঝে দ্বিদল আসি, আমি যেসাদেও এক দল করতৌ বুলিয়াতে তার বহুত ইচ্ছা আসিলতা। হানতে তা দৌ অনার পরে, এরে তার 9 দিনকার যেহান পরক ঔহান আমার এপেই গাঙে কাটাখাল নন্দীগ্রামে 9 দিনকার পরক করানি অইল, যেহানর মাঝে 200 ঘরগো যে মানু আসিলাতা। ঔদিন ঔহান নান্দিগাং তথা বেড়াবাগ দৌ গাঙে দাপাহান, এ দৌ দাপার ভিতরে যে দ্বিদল আসিলা ঔহান, তা জিংতা থাইতে ঔহান তার ইচ্ছা নাসিলহান, এবং দৌ অইয়া তার সরাত অনার আগেই তার ইচ্ছাহান পুরা করানিকা বুলিয়া আমার এপেই গুরুজন তথা আমি হাবি মিলিয়া তার ইচ্ছাহান নাসিলহান এবং তা দৌ অইয়া যিতেগা যিতেগা তার যে ইচ্ছাহান আসিল তা পুরা করুইল। আমার দৌ গাঙর ভিতরে যে দলহান আসিলা, দৌ দল এক দল অইয়া আর কি, দল লেই করলা আর কি। লেই করিয়া আজি তার কর্মত দৌ পার্টি মিলিয়া চলতারা। এহানও তা জিংতা আসি মন আসিলহান, দৌ অইয়া যিতেগা যিতেগা হাবিরে এক করে দিয়া গেলগা আর কি, দাপাহানো। এহানই me just. So, thank you. ধন্যবাদ, ধন্যবাদ। বহুত ডাঙর জিনিস। সুধী কুমার দা। দা, সুধী কুমার দা, কামিনী দা, তর্পণ, স্মৃতি তর্পণে। হাই, আমার অধ্যাপক কামিনী মোহন সিংহ গিরকর স্মৃতি তর্পণহান বুলিয়া। হানতে অধ্যাপক কামিনী মোহন সিংহ গিরকর লগেতে মোর বহুদিনর পরিচয়, হানতে দলাও মাতিলতাও থাইতই বারোটা অই মাতানির, অলরেডি আমার এরে বিশু বুলিয়া আমার বেয়ক শৌগইও, আমার ভাতিজা শৌগইও মাতলো, বারো রামলাল গিরকে মাতলো হানতে। এমনি স্মৃতি তর্পণহানতে আমি স্মৃতিত্ত যেহানি নিংশিং অইল ঔহানি আমি মাতি। আজি পয়লাতে দিনহান ইলতাই গিরকর আজি শ্রাদ্ধ সরাতহান, হানতে গিরকর আত্মার সদ্গতি মি প্রার্থনা করুরি। বারো আজিকার মহান দিন এহান, শিক্ষক দিবসহান, গিরক নিজেও শিক্ষক আগো আসিল, বারো মি নিজেও শিক্ষক হানতে, শিক্ষক আগো শিক্ষক আগর প্রতি যে ইয়ে আহান দেনা লাগে, ঔ স্মৃতি তর্পণ ঔহানি করুরি বারো গিরকরে মি এপেইত্ত করি হমা দরি, ভগবানরাং হমা দরি যে আত্মার গিরকর, শিক্ষক গিরক এগর আত্মার সদ্গতি হোক, গিরকর ভগবানে যাতে তার রাতুল চরণহানাত ফাম দে। আসলেতে শিক্ষক আগরতার মরণ নেই। আমি আজি দৌ অসে বুলিয়া খালকরিয়ার, আসলেতে তুমিও শিক্ষক আগরতাতে মরণ নেই। যেসাদে বর্তি আগই আরাক বর্তি কতগ লাগাদের গিয়া নিজে বর্তিগ লিবিয়া গেলেও কিন্তু জিগতে লাগিয়া থার, জ্ঞানর বর্তিগ। ঠিক অসাদে যে কোনো শিক্ষক আগো, পাঠশালার শিক্ষকগ হোক, অধ্যাপকগ, কলেজর অধ্যাপকগ হোক, বা বিশ্ববিদ্যালয়র অধ্যাপকগ হোক, গিরক জ্ঞানর বর্তিগ হলো আরাক হাজারগো জ্ঞানর বর্তি লাগা দিয়া গিয়া থাইবগা, গিয়া আসেগা। হানতে ঔতা মিঙাল ঔহান ঔ বর্তিগত এবাকাও আসে। অর্থাৎ শিক্ষক এগো জিংতা অয়া থারতা তার ছাত্রর মাধ্যমে, তার যে জ্ঞানর বর্তিগ লাগা দিয়া গেসেগা, ঔতার মাধ্যমে মিঙাল অইল, জ্ঞানর মিঙাল অইল জিংতা অয়া থার। হানতে শিক্ষক এগো আসলেতে কোনোদিন মরণ নেই, এগো অমর অয়া থারলো। কেবল বর্তিগর মিঙাল ঔহান অমর অয়া থার। কামিনী মোহন সিংহ গিরক কমার্স কলেজর অধ্যাপকগ আসিল, সারা জীবন অধ্যাপনা করলো কমার্সর। এবং তার বিষয় হলো, তা যেতা লেরিক ইকরিয়া গেসেগা, ঔতা এবাকাও পাঠ্যপুস্তক হিসাবে কলেজে চলের। কলেজর শৌ এবাকাও তামকরতারা। ও জ্ঞানর বর্তি এবাকাও আছে। ঔতারও যে গিরকের যে ছাত্র আছিলা, মি হারপাসু মতে, ও ছাত্রতা এবাকাও জ্ঞান বিলিয়া যিতারাগা বা নানা ব্যবসা বাণিজ্য প্রতিষ্ঠা আছে, ঔতাই নিংসিং অইতারা। এবং গিরকর ছাত্র সংখ্যাও কম নাগই, ঔতার ভিতরে বর্তমানে এমপি আগও আছে, গিরকর ছাত্রগো। ঔসাদে যেপেইত মি য়ারিহান দিলে, ও কামিনী মোহন সিংহ তো আমার স্যার, তো আমার স্যার আছে। অর্থাৎ তা হয়তো নিজে পাহুরেও থাইব ছাত্রতার নাম, ছাত্রতা কোনদিন না পাহুরে। কারণ ঔসাদে জ্ঞান বিলিয়া গেছে, বারো নিয়াম হবা নাংকরা অধ্যাপক আছিল হান্তে গিরকরে এবাকাও নিংসিং অইতারা, অর্থাৎ মাতলো এবাকাও এমপি আগো আছে, নাঙহান পাহুরলু এবাকা। গিরকর ডাইরেক্ট ছাত্র, বারো গুয়াহাটিহান বুজে গিরকর ছাত্রছাত্রী আছে। হান্তে ঔতার মাধ্যমে গিরক জিংতা থাইতই। গিরকর লগে ব্যক্তিগতভাবে তে মোর পরিচয়হানতে আমি গুয়াহাটিত কলেজে তামকরলু, ইউনিভার্সিটিত তামকরাত আছিলু, ঔপেইত্ত গুয়াহাটিত আসু। ঔপেইত্ত করিতে বহুত বছর অইল গুয়াহাটিত থাইতে পরিচয় অইল। কিন্তু গিরকর লগে পরিচয় অনার আগে গিরকর খুলা বেয়ক মণি, তা ঔপেইর মাঝে দিসপুর কলেজে বাগা দিল, তা ইকোনমিক্স হলো, তা অধ্যাপক। তার লগে নিয়াম বন্ধুত্ব আছিল হান্তে, না তার লগে নিয়াম তিলইলু। এবং ঔ সূত্রলো গেলে তে গিরকরে দাদা বুলিয়া সম্বোধন করানি থকছিলগো। কিন্তু মণির বেয়ক জেঠাগো হান্তে। কিন্তু কুমকুমি যে, অর্থাৎ আমার কামিনী মোহন সিংহ গিরকর গরগিথানক, মিনক, আমার কুমকুম।